హాయ్ అండి, వెల్కమ్ టు రావూరి సిస్టర్స్. ఈరోజు కొంచెం డిఫరెంట్ మెథడ్లో మీకు ఉత్తప్పం చేసి చూపిస్తాను. దానికోసమని 3/4 కప్పు ఉప్మా రవ్వను తీసుకున్నాను. సేమ్ కప్పుతో 1/2 కప్పు పెరుగును తీసుకున్నాను. ఈ రెండింటిని ఒక మిక్సింగ్ బౌల్లో వేసుకొని సరిపడంత సాల్ట్ను వేసుకొని బాగా కలుపుకోవాలి. ఇలా రవ్వ మొత్తాన్ని పెరుగులో కలుపుకోవాలి. పెరుగు ఏమన్నా 1 స్పూన్ తగ్గినట్టు అనిపిస్తే మళ్ళీ వేసుకోండి. పెరుగు కొంచెం పుల్లగా ఉంటే ఉత్తప్పం టేస్టీగా ఉంటుంది. మరి తియ్యటి పెరుగుతో అంతగా బాగుండదు. ఇలా కలుపుకున్న తర్వాత దీనికి మూత పెట్టి కాసేపు రెస్ట్ ఇవ్వాలి. ఇది వెజిటేబుల్ ఉత్తప్పం కదండి, దానికోసమని 1.5 టేబుల్ స్పూన్ ఉల్లిపాయ ముక్కలు, 3/4 స్పూన్ మెంతి ఆకులు, అలాగే కొన్ని కరివేపాకు ముక్కలు, కొన్ని పచ్చిమిరపకాయ ముక్కలు, కొంచెం చిన్న అల్లం ముక్కని సన్నగా కట్ చేసుకోవాలి. నేను ఇక్కడ 3 పచ్చిమిరపకాయలను తీసుకున్నాను. 1.5 టేబుల్ స్పూన్ క్యాబేజ్, 1 టమాటాని సన్నగా కట్ చేసుకున్నాను. అలాగే కాస్తంత కొత్తిమీరను కూడా తీసుకోవాలి. ఊతప్పం టేస్ట్ని పెంచడం కోసం ఒక ప్యాన్ని స్టవ్ మీద పెట్టుకొని అందులో 1 స్పూన్ ఆయిల్ని వేసుకోవాలి. ఆయిల్ హీట్ అవ్వగానే అందులో 1/2 టీ స్పూన్ జీలకర్ర, 1/2 టీ స్పూన్ ఆవాల్ని వేసుకోవాలి. ఆవాలు చిటపటమన్న తర్వాత కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కల్ని వేసుకోవాలి. ఉల్లిపాయ ముక్కల్ని సన్నగా కట్ చేసుకుంటేనే చాలా బాగుంటుంది. ఇలా ఒకసారి కలుపుకున్న తర్వాత ఇప్పుడు దీనిలో పచ్చిమిరపకాయలు, అల్లం ముక్కల్ని వేసుకోవాలి. వీటన్నిటిని మళ్ళీ ఒకసారి కలుపుకోవాలి. ఆ తర్వాత మనం సన్నగా కట్ చేసి పెట్టుకున్న క్యాబేజ్ని వేసుకోవాలి. అలాగే మెంతి ఆకులను కూడా వేసేసుకోవాలి. కరివేపాకును కూడా యాడ్ చేసుకొని అన్నిటినీ పచ్చితనం పోయేదాకా వేయించుకోవాలి. మరి ఎక్కువగా వేగాల్సిన అవసరం లేదు. ఇప్పుడు దీంట్లో సాల్ట్ని వేయద్దు. సాల్ట్ వేస్తే నీరు వచ్చేస్తుంది. ఇవన్నీ ఇలా లైట్గా ఫ్రై అయిన తర్వాత మనం కట్ చేసుకున్న టమాటా ముక్కలను కూడా దీనికి యాడ్ చేసుకొని అన్నిటినీ కలిపి ఫ్రై చేసుకోవాలి టమాటా మెత్తబడేదాకా. వీటిని మరి సిమ్లో కాకుండా మీడియం ఫ్లేమ్ మీద ఫ్రై చేసుకోండి. టమాటా మెత్తబడిపోయింది. ఇంకా మనము స్టవ్ ఆఫ్ చేసేసేయచ్చు. ఇప్పుడు ఈ కూరగాయ ముక్కలకి సరిపడా సాల్ట్ను వేసుకొని కలుపుకోవాలి. నేను చూపించిన ఈ వెజిటేబుల్సే కాదండి, మీరు వీటిలో దేన్నైనా వేసుకోవచ్చు. క్యాప్సికమ్, క్యారెట్, ఆకుకూరల్లో పాలక్, తోటకూర ఏవైనా వేసుకోవచ్చు. వేటినైనా కానీ సన్నగా కట్ చేసి వేసుకుంటే టేస్ట్ బాగుంటుంది. ప్రతిసారి రొటీన్గా ఒకే వెజిటేబుల్స్ కాకుండా మార్చి మార్చి వేసుకుంటుంటే డిఫరెంట్ టేస్ట్లో బాగుంటుంది. ఇప్పుడు రవ్వను చూద్దాము. చూడండి, రవ్వ పెరుగునంతటిని పీల్చుకొని ఉబ్బింది, అలాగే టైట్గా కూడా అయింది. ఇప్పుడు దీంట్లో తగినంత వాటర్ని వేసుకొని మనకు కావలసిన కన్సిస్టెన్సీలో తయారు చేసుకోవాలి. నేను పెరుగు గిన్నెలోనే వాటర్ని వేసి పోస్తున్నాను. ఇప్పుడు వాటర్ని రవ్వలో బాగా మిక్స్ చేసుకోవాలి. పిండిని ఇలా స్మూత్గా లంప్స్ లేకుండా కలుపుకోవాలి. నాకు ఏ కప్పుతో అయితే రవ్వను తీసుకున్నానో అదే కప్పుతో 3/4 కప్పు వాటర్ పట్టింది. ఇప్పుడు దీనిలో మనం ఇందాక ఫ్రై చేసుకున్న వెజిటేబుల్స్ని యాడ్ చేసుకోవాలి. అలాగే కట్ చేసి పెట్టుకున్న కొత్తిమీరని కూడా వేసుకోవాలి. కొత్తిమీరని ఎంత వేసుకుంటే అంత టేస్టీగా ఉంటుందండి. మీకు కావాలంటే పుదీనా ఆకులను కూడా 4-5 వేసుకోవచ్చు ఫ్లేవర్ కోసం. ఎక్కువగా వేసుకుంటే మటుకు పుదీనాని కొంచెం చేదు వస్తుందండి. అందువల్ల 3-4 రెమ్మలు వేసుకుంటే ఫ్లేవర్ బాగుంటుంది.
వీటన్నిటిని బాగా మిక్స్ చేసుకోవాలి. చూడండి, ఈ కన్సిస్టెన్సీలో ఉండాలి. ఇప్పుడు దీన్ని ఇంకా ఊతప్పం వేసేసుకోవచ్చు. స్టవ్ మీద పెనాన్ని పెట్టుకొని ఆయిల్తో దాన్ని గ్రీస్ చేసుకోవాలి. ప్యాన్ హీట్ అవ్వగానే ఊతప్పాన్ని వేసుకోవాలి. మరి లావుగా వేసుకోకండి, కొంచెం పలచగానే వేసుకోండి. సైజ్ మటుకు మీకు ఎంత సైజు కావాలంటే అంత వేసుకోండి. ఇప్పుడు దీన్ని కవర్ చేసుకొని 3 మినిట్స్ ఉడికించుకోవాలి. మూత పెట్టుకోవటం వల్ల పైన కూడా ఉడుకుతుంది. త్రీ మినిట్స్ అయింది. ఇప్పుడు మూత తీసుకొని ఇటువైపు కూడా ఆయిల్తో గ్రీస్ చేసుకోవాలి. దీన్ని సిమ్లోనే మనం ఉడికించుకోవాలి. ఇప్పుడు రెండవ వైపుకి టర్న్ చేసుకోవాలి. మళ్ళీ కాసేపు కవర్ చేసుకోవాలి. వేగిపోయిందండి. ఇంక ఇప్పుడు దీన్ని మనం సర్వింగ్ ప్లేట్లోకి తీసేసుకోవచ్చు. పెనాన్ని మళ్ళీ గ్రీస్ చేసుకొని మిగతా ఉతప్పాలను కూడా సేమ్ ప్రొసీజర్లో వేసేసుకోవాలి. వీటికి ఆయిల్ ఎక్కువగా పట్టదు. ఇప్పుడు కవర్ చేసుకోవాలి. త్రీ మినిట్స్ అయింది. కవర్ తీసుకొని ఇటువైపు కూడా గ్రీస్ చేసుకోవాలి. తర్వాత టర్న్ చేసుకోవాలి ఇందాకట్లాగే. మళ్ళీ 2 నిమిషాలు మూత పెట్టుకొని దీన్ని ఉడికించుకోవాలి. 2 మినిట్స్ అయిపోయింది. ఇది ఫ్రై అయిపోయిందండి. ఇంకా మనం దీన్ని సర్వింగ్ ప్లేట్లోకి తీసేసుకోవచ్చు. మళ్ళీ పెనాన్ని గ్రీస్ చేసుకొని ఇంకో టేస్ట్ చూపిస్తాను. ఇప్పుడు దీన్ని కవర్ చేసుకోవాలి. ఫ్రై అయిపోయింది. చూడండి ఎంత బాగున్నాయో. నేను వీటిని శనగపప్పు చట్నీతో సర్వ్ చేశాను. ఏ చట్నీతో అయినా చాలా బాగుంటుంది. సాస్తో కూడా చాలా బాగుంటుంది. పిల్లలు జనరల్గా సాస్ని ఇష్టపడతారు కదా. ఇది చాలా హెల్తీ రెసిపీ అండి. మీరు ఒకసారి ట్రై చేయండి. నచ్చితే నా రెసిపీని లైక్, షేర్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి అందులో ఆల్ అన్న ఆప్షన్ సెలెక్ట్ చేసుకోండి. అప్పుడు మేము పెట్టే ప్రతి వీడియోని మీరు చూడొచ్చు. ఎంత అట్రాక్టివ్గా ఉన్నాయో చూడండి. చూడటానికే కాదండి, టేస్ట్ కూడా సూపర్గా ఉంటుంది. మీరు ట్రై చేస్తారు కదా. ట్రై చేసి ఎలా ఉన్నాయో కామెంట్ చేయండి.